안녕하십니까. 오늘 할 게임은 바로 언더테일인데요. 언더테일은 아시는 분들은 와 언더테일 아시는구나, 엄청 어려워요 하면서 그렇게 하는데 그게 아니에요. 어렵긴 어렵죠. 일단 오늘 센스전 할 건데요. 오늘 처음 영상이기 때문에 잘 부탁드리고요. 일단 시작하도록 하겠습니다. 센즈 내가 왔다래. 제가 오늘은 만약에 10번 주고 오늘 영상 끝내도록 하겠습니다. 안 하도록 하겠습니다. 네? 잠깐만요. 이게 페이크가 조용히 해야 살짝 어렵긴 해요.
해보도록 하겠습니다. 디엠패드 상상 키보드로 해주고 한 다음에 로블록스 휴대폰으로 오늘 찍을까 그냥? 근데 컴퓨터로 하는 게 더 편해서 여러분. 그래가지고 오늘 영상은 여기까지 하도록 하겠습니다. 다음에 뵙도록 해요. 바이.